ఈ నీళ్ళలో ఈతాడి చెవులేకైతే నీళ్లు పోయినాయి. మ్యాటర్ ఏంటంటే మధ్యాహ్నం బ్రిడ్జి కాడికైతే తినడానికి అయితే వచ్చినాము కాలేజ్ లోంచి. ఇంకా తినేసి అట్లా కబడ్డీ ఆడదామనేసి నేను మా ఫ్రెండ్స్ అయితే కబడ్డీ అయితే ఆడతాము. ఇంకా మా ఫ్రెండ్ అయితే విఐ సిమ్ నుంచి జియో సిమ్ కు మారడానికి ఫోటో అయితే తీసాను. వాడిని అయితే వాళ్ళు మధ్యాహ్నం ఖాళీగా ఏం చేస్తామనేసి పాల్గొండలకైతే పోదామన్నాడు మా ఫ్రెండ్. నీళ్లు ఎక్కువగా వస్తాయి అనేసి ఇంకా పాల్గొండలకైతే బయలుదేరేసినాము. ఇంకా దారిలో అయితే పెట్రోల్ అయితే పట్టించుకొని ఒక షాప్ దగ్గర అయితే ఫ్రూట్ జ్యూస్ తాగుదామనేసి అనుకున్నాము. ఇంకా ఫ్రూట్ జ్యూస్ తాగుతుంటే ఆమె కుళ్ళిపోయిన ఫ్రూట్ జ్యూస్ అయితే ఇచ్చింది. ఆమెకన్నా తెలివి ఉండాలి కదా చెడిపోయింది అనేది. మేము తాగి చూస్తే పుల్లగా ఉంది. ఇంకా అది పడేసి మౌంటైన్ డ్యూ అయితే తీసుకున్నాము. పాలకొండల దగ్గరికి అయితే వచ్చేసినాము. మేము ఇట్లా పోకోకుండా ఇట్లా దేవుని దగ్గరికి పోదామనేసి పోయినాము. ఇంకా అట్లనే వాటర్ ఫాల్స్ ఇంకా పైకి పోదామనేసి అనుకోని పైకి పోతాము. సుగం దూరం పోతానే దోల అయితే తీరిపోయింది మాకు. మేము కింద నుంచి పోయింటే ఆ వాటర్ ఫాల్స్ దగ్గరికి పోయింది. మేము ఇంకా ఆ వాటర్ ఫాల్స్ స్టార్టింగ్ దగ్గరికి పోదామనేసి పైకి అయితే ఎక్కుతాము. ఈ దారిలో వేరే బావి ఉందంట. ఇట్లా షార్ట్ కట్ లో దొడుకొని పోతాను ఇమ్రాన్ గాడు. ఇక్కడ చిన్న బావి ఉందంట. ఇది ఇక్కడ కనిపిస్తున్నదే ఆ బావి అయితే. ఇది చిన్నదంట. ఇంకా పైన ఇంకా చాలా బావిలు అయితే ఉన్నాయనేసి పైకి అయితే తొడుకొని పోతాను ఇమ్రాన్ గాడు. ఇంకా పైకి పోయి చూద్దాము ఏమేమి ఉన్నాయో. మేము ఫస్ట్ ఏ దారిలో పోయినాము మళ్ళీ అదే దారికి అయితే వచ్చేసినాము. పైన ఇంకా ఎన్నెన్ని బావిలు ఉన్నాయో నెక్స్ట్ పార్ట్ లో అయితే పెడతాను. ఇప్పటికే వీడియో లెంత్ అయితే ఎక్కువ అయిపోయింది. ఇంకా నెక్స్ట్ పార్ట్ కావాలంటే మీరు నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని ఇన్స్టాగ్రామ్ లో నన్ను అయితే ఫాలో అవ్వండి. ఇంకా నెక్స్ట్ వీడియోలో అయితే కలుసుకుందాం. బాయ్.